ลวกค่ะ สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนจ้า สมสาพาแซ่บมาละค่ะ มาค่ะพี่น้อง มื้อนี้สมพามากินก๋วยเตี๋ยวไก่ เมนูซื้อเพิ่นเด้อค่ะ บ่ได้เฮ็ดเองเด้อค่ะ ซื้อมาจากบ้านป่าคาเนาะค่ะ อำเภอนามื่นที่สมอยู่ มา เส้นเล็กค่ะพี่น้อง ก๋วยเตี๋ยวไก่มะระ โอ้ย เส้นเกาะกัน เส้นเล็กค่ะ เส้นเหนียวนุ่ม ขออนุญาตคนก่อนเด้อค่ะพี่น้อง เผ็ดเปรี้ยวหวานค่ะ มาเด้อค่ะเด้อ แซ่บๆ กับส้มมะระค่ะ มะระจีน ชิมน้ำก่อนค่ะ เปรี้ยวหวาน แคบหมู ลมดีๆ ค่ะพี่น้อง เป็นแล้ว ถ้วยรองก่อน แซ่บค่ะ กะปิ พริกหยวกค่ะ ก๋วยเตี๋ยวไก่มะระมันสิเป็นหอมๆ เนาะค่ะพี่น้อง แซ่บ เกือบเข้าตา โหระพา ถ้วยติดกัน ตีนไก่ใบเปื่อยค่ะ ถั่วฝักยาวจิ้มกะปิค่ะพี่น้อง เส้นเหนียวนุ่มค่ะค่ะ ก๋วยเตี๋ยวไก่ ก๋วยเตี๋ยวกับโหระพาเนาะค่ะพี่น้อง เข้ากัน เข้ากัน มันเป็นถาดรองเลยค่ะ ไต่ข้างส้มเนี่ย ปาด สิดีดเข้าตาเด้เนาะค่ะพี่น้อง ขอกินน้ำก่อนค่ะพี่น้อง ป๊าด สมใส่เส้นมาหลายคัก ป๊าด ตอนหิวเนาะค่ะ ลวกเส้นมาซะแบบหลาย แซ่บค่ะ พริกเครื่องปรุงเพิ่นค่ะ เผ็ดคัก ไปแล้วค่ะพี่น้อง อิ่มค่ะ บ่เบิดซ้ำค่ะ ขอโทษขออภัยหลายๆ ค่ะ คลิปนี้ เผ็ดพร้อมค่ะ สมใส่พริกหลายโพด ไปละค่ะ มื้อนี้สมพามากินก๋วยเตี๋ยวไก่มะระเนาะค่ะพี่น้อง บ่เบิด ยังอยู่หน่อยหนึ่ง ใส่พริกมา พริกเพิ่นเผ็ดแฮงค่ะ เผ็ดสำหรับสมตอนนี้นะคะ สมกินเผ็ดบ่ค่อยได้เนาะค่ะ ไปแล้วเนาะค่ะ พ้อกันใหม่คลิปหน้าค่ะ ขอบคุณพ่อแม่พี่น้องที่ให้เกียรติเข้ามาติดตามรับชมเนาะค่ะ ขอบคุณหลายๆ ค่ะ ขอบคุณทุกไลค์ทุกแชร์เนาะค่ะ เป็นกำลังใจสมเฮ็ดคลิปต่อๆ ไปค่ะ สมสาพาแซ่บลาไปก่อนค่ะ สวัสดีค่ะ